นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระบรมศาสดาสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของเราเทวดาและมนุษย์ทั้งหลายโดยเสียงกล่าว ขอนอบน้อมแด่พระสัทธรรมอันเป็นหลักธรรมคำสั่งสอนของพระบรมศาสดาสัมมาสัมพุทธเจ้า ขอนอบน้อมแด่พระอริยสงฆ์ สาวกพระผู้มีพระภาคเจ้า ผู้ปฏิบัติดีปฏิบัติชอบนำตนพ้นทุกข์ กราบคารวะขอโอกาสพ่อแม่ครูบาอาจารย์ ท่านพระครูปริยัติวัชรโสภณ เจ้าคณะอำเภอน้ำเกลี้ยง ด้วยความเคารพ พร้อมเพื่อนสัทธมิกทุกๆ รูป ขอความเจริญในศีลในธรรมจงบังเกิดแก่ศรัทธาสาธุชน ผู้ใคร่ในคุณงามความดี ผู้ใคร่ในการประพฤติปฏิบัติ ณ สถานที่แห่งนี้วัดป่าศรีอรุณ ตำบลเขิน อำเภอน้ำเกลี้ยง จังหวัดศรีสะเกษ ของเช้าวันที่ 26 ธันวาคม พุทธศักราช 2568 โอกาสต่อจากนี้ไปนะ ก็ขอใช้เวลาจักนิดนึงนะ สำหรับผู้ที่วางมืออยู่ก็ได้วางมือลง ตอนแรกอารมณ์มาว่าสิว่าให้นั่งสมาธิฟังเทศน์นะ คือสิเป็นไปได้ยากอยู่ดอก ทีนี้ถืกจังหวะพอดี เกือบลืมนะโมตัสสะ จังหวะวาสนาเนาะอาจารย์ เฮาธรรมดาล่ะครับ บ่มีอิหยังที่ถืกใจเฮาได้ทุกสิ่งทุกอย่างนะ นี่ก็เป็นธรรมะนะครับ ธรรมะเฮาได้พิจารณาว่าทุกสิ่งทุกอย่างในโลกนี้มันบ่มีอิหยังที่สิเป็นไปได้ดังใจเฮาคิดได้เสมอไปนะ บางคนต้องการความสงบนะ ก็เลยต้องดั้นด้น ต้องแสวงหา ต้องมา ณ สถานที่แห่งนี้ แต่ว่าเผอิญมาบ่ถืกมื้อไป มื้อนี้เขามีงานแต่งผู้บ่าว ใครแน่อยู่ เขาซาวด์เช็ค มื้อนี้เขามีงานแต่ง เขาก็ม่วนของเขา เฮาก็ม่วนของเฮา หน้าที่ของเฮาคือเรียนรู้นะ เรียนรู้แล้วก็ยอมรับในความเป็นจริงของธรรมชาติที่มันเกิดขึ้น อันนี้เว้าถึงธรรมะชั้นสูงเลยเด้นี่ หลวงพ่อเจ้าคณะอำเภอท่านเว้าไว้เมื่อคืนนี้นะ ธรรมะหลักการประพฤติปฏิบัติมีหยังแน่ มื้อนี้แล้วเฮาสิได้ใช้จริงนะ มื้อนี้เฮาสิได้ใช้จริง เฮาลองแยกประสาทเบิ่งนะ อายตนะภายนอกมันมากระทบอายตนะภายใน หูได้ยินเสียง เสียงที่เฮาพึงพอใจ เฮาก็เกิดความสุข ความอิ่มเอิบเบิกบานใจเด้ โอ้ย เสียงนี่ม่วน โอ้ย เสียงนี่ม่วน แต่ว่าถ้าเข้าสู่หลักการปฏิบัติที่เฮาได้ยินเสียงนี่นะ เว้าถึงผู้บ่ได้ปฏิบัติก่อนเด้ ถึงปฏิบัติแต่ว่าก็กำหนดบ่ทัน ตัดบ่ทันเนาะ โอ้ เสียงนี่ โอ้ เสียงรถแห่แน่นอน นั่นไปแล้วเด้ บ่แม่นเปิดเทปธรรมดาดอก เสียงรถแห่เพิ่นว่า เสียงรถแห่ เขาว่า โอ้ ผู้หญิงนี่บ่ได้ร้องว่ะ วนิดา สมสุขบ่ เพิ่นว่าไปอีกเด้ นั่นคือเฮาปรุงแต่งไปเนาะ เฮาก็ปรุงแต่งไป ไหลไปเรื่อยๆ บ่จบเด้ครับ ความคิดเฮานี่ แต่ว่าหลักการประพฤติปฏิบัตินี่มันง่ายๆ เด้ครับ กำหนดรู้ตัดเลย เสียงหนอ ได้ยินหนอเลย เฮาก็ปล่อยมันไปนะ แต่ว่าก็เฮ็ดได้ยากอยู่เด้ เฮ็ดได้ยากเด้ นี่ โดยเฉพาะนี่นะ เฮาเอาสติไว้อยู่หม่องใด กำหนดรู้สภาวะปัจจุบันนี่ เอา ปัจจุบันนี่ เฮาสิกำหนดจั่งใดดี เสียงเฮาได้ยินทั้งพู้น ตุ้มๆๆ นี่ บัดนี้เสียงผมก็เว้าไปนี่ เฮาสิกำหนดจั่งใด ค่อยสิเท่าทันเนาะ เพิ่นว่าใจคนเฮานี่มันมีอารมณ์เดียว อารมณ์หนึ่ง เนี่ย หลักการประพฤติปฏิบัติเพิ่นก็ว่าให้ อิหยังมันชัดเจน เฮากำหนดสิ่งนั้น อิหยังชัดเจน ไผฮู้ เฮา ตัวเรารู้ตัวเราดี นะ ตัวเฮาฮู้ว่าเฮาสิกำหนดจั่งใด แต่ว่าถ้าเฮาบ่มา เฮาบ่ฮู้เด้ เกล้ากับผมอาตมาภาพก็ได้ยินทุกงานนั่นล่ะ ได้ยินทุกครั้งว่า โอ้ ประพฤติปฏิบัติ ปฏิบัติหม่องใดก็ได้ตั๊ว เพิ่นว่า การปฏิบัตินี่บ่แม่นว่ามานั่งซื่อๆจั่งซี้ อันนั้นก็ถูกอยู่เด้ครับ ถูกต้องครับ สำหรับผู้ที่รู้หลักแล้ว สำหรับผู้ที่ผ่านการฝึกหัดขัดเกลาตนเองมาเต็มที่แล้ว สำหรับผู้ที่มีคุณธรรม รักษาใจได้แล้ว แต่ว่ากัลยาณมิตรนี่ สถานที่นี่จึงเป็นสิ่งที่สำคัญนะครับ เพราะฉะนั้นพวกเราท่านทั้งหลายบ่มาดอก พวกเราท่านทั้งหลายบ่มา เกล้ากับผมนี่คือกันนี่ อยู่นอนอยู่วัดนี่ โอ้ย สบายตั๊ว เจ้าอาวาสบาตรบ่ต้องบิณฑ์ก็มีกิน แม่นบ่ อาจารย์ไปละ เจ้าอาวาสเนาะ บ่บิณฑบาตก็มีกินเด้ มันเป็นจั่งซั้นเด้ครับ ผมสิมาหยังกันซั่น คือหยังพวกท่านมาหยังอย่างนี้ เพราะพวกเราท่านทั้งหลายต้องการนะ ความต้องการของแต่ละคนนี่ก็บ่คือกัน บางคนต้องการคือกัน ตัดสินใจมา มานำกัน สถานที่เดียวกัน ผู้เทศน์ก็ผู้เดียวกัน แต่ว่าได้บ่คือกันเด้ นั่นเป็นเพราะหยัง นั่นเป็นเพราะบุญเด้ครับ การสั่งสมบ่มเพาะ ที่มันข้ามมา ข้ามภพข้ามชาติมา จนมาปัจจุบันขณะนี้ เพราะฉะนั้นเราท่านทั้งหลายจึงต้องเลือกสรร คัดเลือก แล้วก็ย่างออกมา ตัดสินใจ ตัวท่านเป็นผู้ตัดสินใจเอง ตัวท่านเป็นคนตัดสินใจเองว่าพวกท่านสิเลือกอีหยัง ซื่อมื้อนี่เพิ่นเว้าไว้หลาย หลักสิทธิ สิทธิเท่าเทียม ถามว่าสิทธิเท่าเทียมนั้น มันมีจริงบ่ครับ มันมีจริงบ่ มีเลยครับ แต่ว่าสิทธิเท่าเทียมนี่ คือเราท่านทั้งหลายนี่ ทุกคนนี่มีสิทธิ์สำเร็จมรรคผลนิพพานทุกรูปทุกท่านทุกคนเด้อยู่นี่ มีสิทธิ์เท่าเทียมกัน แต่ว่าสิทธิ์นั้นท่านสิได้รับเต็มร้อยบ่ สิทธิ์ในการศึกษาเล่าเรียน สิทธิ์ในการประพฤติปฏิบัติ สิทธิ์ในการนำตนออกมาจากทุกข์ที่มันหมักหมมจากกิเลสตัณหาที่มันนอนเนื่องอยู่ในจิตในใจของเรา เราท่านทั้งหลาย พุทธศาสนาจึงเป็นหลักสอนที่ให้สิทธิเสรีภาพ ผู้ใดมักอีหยังก็เอาอันนั้นนี่ ผู้ใดมักให้ทานก็มาให้ทาน ผู้ใดมักรักษาศีลก็รักษาศีล ผู้ใดมักภาวนาก็มาภาวนา เพราะฉะนั้น เกล้ากับผมอาตมาภาพ ก็อยากย้ำให้พวกเราท่านทั้งหลายได้พินิจพิจารณาว่า ชีวิตคนเฮานี่ เมื่อเกิดมาแล้ว ถ้าเฮามีสิทธิ์ที่สิเลือกเฮ็ดหรือเลือกกระทำ แต่ว่าผลนั่นเป็นอีกเรื่องหนึ่งเด้ หลายครั้งหลายคราวผมเคยได้ยินนี่เนาะ ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป แต่ก่อนนะก็ว่าทำดีได้ดี ทำชั่วได้ชั่ว นั่นเพราะว่าผลของการกระทำของเฮามัน ให้พวกเราท่านทั้งหลายได้เชื่อผลของกรรม กรรมคือการกระทำ เป็นคำกลางๆ ทำดีก็เป็นคำดี ทำชั่วก็เป็นคำชั่ว การรับผลของกรรมนี่ ถ้าเราศึกษา ถ้าเราเอาใจใส่พินิจพิจารณา เฮาอาศัยช่วงลักษณะนี้แหละครับ ในการพินิจพิจารณา เพราะว่าหยัง เฮาเว้นว่างจากการงานต่างๆ ลำพังเฮาอยู่บ้านอยู่วัดก็ดีนะ จักเรื่องหยังก็เรื่องหยัง โดยเฉพาะผู้ที่เป็นหัวหน้า พวกหัวหน้าที่พักสงฆ์ หัวหน้าเป็นเจ้าอาวาสก็ดี แต่ผู้บางคนบ่ได้เป็นเจ้าอาวาส แต่ว่าความคิดเป็นเจ้าอาวาสเด้ เฮาก็อาศัยเวลาที่เฮาได้เสียสละมา 10 มื้อ 10 คืนนี่แหละครับ เพราะว่าเฮาบ่ได้เฮ็ดหยังเด้ บ่ได้ห่วงเรื่องปลูกสร้าง บ่ได้ห่วงเรื่องก่อสร้าง บ่ได้ห่วงวัดห่วงวา บ่ได้ห่วงญาติห่วงโยม เฮาก็อาศัยเวลาจั่งซี้นะครับ ในการที่จิตของเฮามันเว้นว่าง แต่ว่ามันก็บ่ว่าแม่นเสียงสงบนี่ครับ นะ ยิ่งเฮาอยู่ซื่อๆ นี่ล่ะ จิตเฮามันยังแฮ่งจะไปไกล ไปเร็ว วอกแวกได้ ก็มีพ่อแม่ครูบาอาจารย์ให้มาสนทนาธรรมนำหลายนะ สนทนาธรรมเรื่องนี้แหละ ผมนั่งสมาธิแล้วผมบ่เป็น ผมบ่สงบ เพิ่นว่า กำหนดหยังก็บ่ได้ แต่ว่าถ้าผมเฮ็ดงานนี่ ผมสงบเด้ ผมเฮ็ดงานน่ะผมสงบ เฮาลอง ท่านทั้งหลายลองพินิจพิจารณาเบิ่ง เวลาเฮาเฮ็ดงานนี่ เฮาเฮ็ดหยังก็ตาม ถ้าเป็นญาติโยมก็เฮ็ดฮั้วเฮ็ดสวน เฮ็ดไร่เฮ็ดนา เป็นแม่บ้านล้างถ้วยล้างชามเนาะ ครูบาก็ทำงานก่อสร้าง ช่วงนั้นเป็นสมาธิดีขนาด เพิ่นว่า ช่วงนั้นเป็นสมาธิดีขนาด เพราะว่าหยัง เฮามันจดจ่อในงาน เพราะว่าถ้าเฮาขาดสติ ลืมสตินี่ มันอาจสิเกิดการผิดพลาด เกิดปัญหาในงาน โดยเฉพาะถ้าเกี่ยวข้องกับพวกเครื่องมือ เครื่องไม้ เครื่องมือ เครื่องใช้ไฟฟ้า งานก่อสร้างต่างๆ ถ้าเฮาบ่มีสติ ถ้าเฮาบ่ ใจเฮามันบ่อยู่กับงานนี่ มันสามารถผิดพลาดได้ ก็แลกเปลี่ยนพูดคุยกันไป แต่ว่าบัดผมมานั่งมัน ใจมันไปทั่วทีป เฮ็ดจั่งใด เพิ่นว่า เฮ็ดจั่งใดใจข้อยมันสิอยู่กับที่ ผมก็ตอบได้ยากอยู่เดะครับ ตั้งแต่ตอนนี้ผมเว้าอยู่นี่ ปากผมเว้า แต่ว่าใจผมมันอยู่หน้ารถแห่ล่ะนี่ แต่ว่ามันก็คือเว้าได้น่ะนะ ก็แปลกคือกันเด้ เป็นหยังจั่งว่าซั่น ผมก็ต้องเว้าแฮงๆ ก็มันกลบเกลื่อนนะ กลบเสียงสักนิดนึง อันสิ่งที่เตรียมมามื้อนี้มันเลยหาทางไปบ่ได้แล้ว ข้าน้อย ก็เอาเป็นว่าแล้วแต่ผมสิเว้าเด้อ ข้าน้อย อย่าคาดหวังไว้หลาย เพราะมันขึ้นมาก็ตึ๊บโลดนะ มันบ่ตึ๊บๆ ตั้งแต่ก่อนขึ้นแล้วนะ มันตื่นกล้องนี่ เพราะฉะนั้นก็ ผมเอาไว้ในเบื้องต้นว่า ตั้งแต่สุภาษิตผมเตรียมไว้ ผมยังบ่ได้ยกขึ้นนะ ผมนะโมเสร็จผมก็อันนั้นเลยนะ เอ้า ทุกสิ่งทุกอย่างมันมีผิดพลาดกันได้ อันนี้ล่ะที่ผมเอาในเบื้องต้นว่า ทุกสิ่งทุกอย่างนั้น มันบ่สามารถที่สิเป็นไปได้ตามที่ใจเฮาคิดได้ เฮาจั่งค่อยสิได้มาเรียนรู้ มาบังคับ มาข่มใจธรรมะ ข่มใจเจ้าของไว้ ให้เฮาระลึกนึกถึงเสมอว่า สิ่งที่เฮาปรารถนา สิ่งที่เฮาคิดน่ะ ถ้าสิ่งใดที่มันสมหวัง ที่มันเป็นไปอย่างที่เฮาคิด เฮาก็เกิดความเพลิดเพลิน สนุกสนาน หลง ก ก็เกิดความประมาทในการใช้ชีวิตนี่ เกิดความประมาทในการใช้ชีวิต อันชีวิตก็เกิดความผิดพลาดพลาดพลั้งไป แต่ว่าสิ่งใดที่เฮาประสบพบเจอ มันบ่เป็นไปอย่างใจที่เฮาคิด ใจที่เฮาหวัง เฮาเกิดความทุกข์ เกิดความทุกข์ใจ เกิดความทุกข์ใจแล้วก็รู้สึกสลดหดหู่เศร้า บ่ฮู้จักเฮ็ดอิหยัง พระพุทธเจ้าจึงก็บอกว่าบ่ให้เฮายินดี ยินดีในสิ่งที่มันเฮ็ดให้เฮาเกิดความพออกพอใจ บ่ให้เฮายินร้าย เฮาอยู่กลางๆ นี่ นี่แล้ว ตอนนี้พวกเราอยู่กลางๆ นะครับ อยู่ท่ามกลางนี่ ท่ามกลางเสียงผมกับเสียงอีนางนั่น ไผสิมามีอิทธิพลต่อหูพวกท่าน ต่อใจพวกท่านมากกว่ากัน เอา ถ้าพวกท่านในขณะนี้พวกท่านเกิดความรำคาญ เกิดการติฉิน เกิดการติเตียนนักร้องคนนั้นนั่น มันสิเกิดหยังขึ้นทีนี้ เอา หนึ่งละพยาบาทเกิดขึ้นโลดละ จากใจท่านน่ะ โอ้ย ห่านี่ร้องหยัง โม้เวลาบ่เนาะ มันสิเป็นจั่งซั่นเด้ ไผละคิด ไผละเครียดกับพวกท่านดิ ผมมีหน้าที่หยัง ผมอยากสิเว้า ผมก็เว้าไปแล้ว ผมบ่ได้สน ผมเว้าลง ผมก็ได้กัณฑ์เทศน์คือเก่านี่ บ่คืนพร้อมมื้อนี้ แม่นบ่ ต่างคนต่างทำหน้าที่นะ หน้าที่ของผู้ปฏิบัติก็คืออยู่ได้ทุกสภาวะธรรม สภาวะธรรมคือสิ่งที่มันเกิดขึ้น ที่มากระทบ ในเบื้องต้นที่ผมว่าไว้ อายตนะภายนอกมันมากระทบอายตนะภายใน คือหูได้ยินเสียงนี่ มันเกิดความบ่พออกบ่พอใจ มันเกิดความพออกพอใจ ใจเฮาสิคิดจั่งใด สิจัดการจั่งใด เพื่อบ่ให้มันเกิดกรรม บ่ให้มันเกิดกรรม กรรมที่บ่ดีต่อกัน มันสิไปเป็นเครื่องกีดกั้นความเจริญในการประพฤติปฏิบัติธรรมของพวกเราท่านทั้งหลาย จากเสียงแล้วบ่พอเด้ทีนี้ รำคาญเสียงแล้วบ่พอ รำคาญเสียงนักร้องบ่ปานใดเด้ ผู้บางคนรำคาญเสียงผมเนี่ย อาจารย์คือบ่พาผมนั่งสมาธิเนี่ย เพราะผมได้ฟังเสียงกันชัดๆ เนี่ย ผมเคยเด้ครับ ผมไปถืองานจั่งซี้แหละครับ งานแต่งนี่ล่ะ อยู่แถวเดชอุดมนั่นล่ะ ผมบ่เว้าดอกบ้านหยังนะครับ เพิ่นก็ร้องคาราโอเกะไปจั่งซั้นน่ะ ผมก็พาครูบานั่งสมาธิแล้ว ผมขึ้นมา 30 นาทีครับ บ่มีหยังดอก นัตถิสันติปรมังสุขังเนาะ ความสุขอื่นยิ่งกว่าความสงบไม่มี เพิ่นว่า ผมก็ขึ้นสุภาษิตนี่ ผมก็เอาขาขวาทับขาซ้ายครับ นั่งภาวนา พิจารณาครับ โอ้ย พระมักนะครับ ม่วนเลย เพราะว่าหยัง เพิ่นบ่ได้รำคาญเสียงผมนี่ ใจเพิ่นอยู่นำอีนางนั่น โอ้ย เสียงร้องม่วนเว้ย เฮ้ย ถ้าแม่นสมัยแต่กี้มึงนะ แม่นบ่ครูบา เป็นธรรมดานะครับ เป็นธรรมดา ผู้ปฏิบัตินี่ครับ ต้องอยู่ได้ครับ อยู่กับโลกแต่บ่หลงโลก นี่คำที่เว้าง่ายๆ แต่ว่าเฮ็ดได้ยากครับ แม้แต่ผู้เว้าเองนี่ มื้อนี้บ่เว้าธรรมะหลายครับ เว้าธรรมะสั้นๆ นี่ล่ะนี่ ผมก็เว้าตามสไตล์ผมจั่งซี้แหละครับ นี่ ถ้าฟังเป็นธรรมะชั้นสูงพุ้นนี่ครับ นี่ คือให้เฮาอยู่ได้แบบเป็นปกติ ญาติโยมคือกันนี่ ที่เว้านี่ สมัยพุทธกาลนี่ พระพุทธเจ้าไปเทศน์นี่ เพิ่นเบิ่งกระแสก่อนเด้ ย่างเบิ่งก่อนว่าเจ้าจริตอีหยัง ข้อยสิเว้าธรรมะอีหยัง พระพุทธเจ้าสิเทศน์เรื่องอีหยัง ไปผู้ฟังนั่นจั่งค่อยสิสำเร็จ เพราะว่าเพิ่นมีข่ายญาณพิเศษเด้ แต่ว่ามื้อนี้อาตมามีญาณอีหยังบ่ละบ่ จักสิเว้าธรรมะอีหยังแล้วทีนี้ มาก็หลาย ส่วนหนึ่งก็ตั้งใจมาใส่บาตร บ่ได้มาฟังธรรม ส่วนหนึ่งก็เผอิญกับพ่อแม่ปู่ย่าตายายก็จูงแขนมาก็บ่แฮงแล้ว ส่วนหนึ่งก็อยากไปบุญแล้ว ส่วนหนึ่ง มันเป็นจั่งซั้นนี่ อีกส่วนหนึ่งแม่ใหญ่ก็ตั้งใจมาฟังธรรมนี่ อาจารย์อาตมาขึ้นมาก็จักเว้าอีหยัง ฟังก็บ่ฮู้เรื่อง มันเป็นจั่งซั้นเด้ มันเป็นจั่งซั้น เพราะฉะนั้น บางครั้งบางคราว พ่อแม่ครูบาอาจารย์ขึ้นมาข้างบนนี่ บางทีก็หนักใจกันนี่ครับ หนักใจว่าจักสิเว้าธรรมะอีหยัง หนักใจนำผู้ฟังเลย จักเพิ่นสิฟังรู้เรื่องหรือบ่ โอ้ย ถ้าแม่นสมัยพุทธกาล พระพุทธเจ้าเพิ่นเพ่งกระแสไปก่อนแล้ว หลวงพี่อ่อนต้องเว้าเรื่องนี้ มื้อนี้เพิ่นสิสำเร็จเนี่ย มันก็ง่ายเด้ครับ แต่ว่าเขากับผมมื้อนี้ก็จักขึ้นมาได้จั่งใดก็บ่ฮู้กันเอง แต่ว่าเมื่อขึ้นมาก็ต้องทำหน้าที่นะครับ ทำหน้าที่ สู้กันสักตั้งนะครับ สู้กันสักตั้ง เพราะว่าถ้าสิมาธรรมะนุ่มๆ นวลๆ นี่ก็คือเป็นไปบ่ได้ดอกมื้อนี้ วาสนาอายเอ้ยอายเอ้ย พุ้นเห็นบ่ เพราะฉะนั้นเฮาผู้ประพฤติปฏิบัตินี่ต้องอยู่ได้เด้ครับ อยู่ได้แบบให้เป็นปกติ คือบ่ทุกข์บ่สุขนะครับ คือสภาวะธรรมตรงนี้มันกำลังตีกันเด้ ฝ่ายมารกับฝ่ายดีมันกำลังตีกันนะ ฝ่ายดีกับฝ่ายชั่ว ฝ่ายหนึ่งก็อยากได้ความสงบ ฝ่ายหนึ่งก็อยากไปพุ้น ฝ่ายหนึ่งกำลังรบเร้ากันอยู่ มันเป็นจั่งซั้นเด้ แต่หลักของผู้ปฏิบัตินี่คือให้อยู่ให้ได้ครับ โดยที่ใจเฮามันเป็นปกติ คำว่าเป็นปกติคือ มันไม่เดือดเนื้อร้อนใจ มันบ่กระวนกระวาย มันบ่หนหวย มันบ่ฟุ้งซ่าน มันบ่รำคาญ มันบ่อิจฉาริษยา มันบ่ โอ้ย สารพัดสารเพ คืออยู่กับโตนี่นะ นั่งอยู่จุโลนี่แหละครับ นั่งอยู่จุโลนี่ครับ นั่งให้ได้ อยู่ให้ได้ ถ้าอยาก ในสถานการณ์จั่งซี้เลยครับ ในสถานการณ์จั่งซี้ คือผมมาน่ะนะครับ เนี่ย คือบ่ต้องฟังธรรมนะครับ เฮาพิจารณาเสียงนะครับ เพราะฉะนั้นบัดนี้เฮาก็ดึงอารมณ์มาอยู่กับโตเฮา อยู่กับลมหายใจนี่ล่ะ เนี่ย ลมหายใจเข้าก็ฮู้ ลมหายใจออกก็ฮู้ มันก็สิเกิดความฟุ้งซ่าน ความรำคาญ ความพยาบาท มีเกิดอคติขึ้นในใจ เฮาก็จึงว่าสิจัดการ นี่ล่ะธรรมะมันเกิด เฮามีหน้าที่จัดการเนี่ย ให้มันมีจัดการ แต่ว่าถ้าเฮาฟังทางพุ้นแหน่ ฟังผมแหน่จั่งซี้ หรือว่าสิทำสมาธิแหน่ มันเลือกบ่ถืกครับ มันตัดสินใจบ่ถืก เพราะฉะนั้นก็ มื้อนี้ให้ถือเป็นแนวทางนะครับ สำหรับเมื่อพ่อแม่ครูอาจารย์ เมื่อเจอปัญหาในลักษณะนี้ พ่อแม่ครูบาอาจารย์ที่เจอปัญหาลักษณะนี้นะ ให้เฮาอยู่ให้ได้ เฮ็ดจั่งใดมันสิจัดการบริหารโตของเฮาอยู่ได้ ให้เป็นปกตินี่นะครับ ให้เป็นปกติ คือบ่ไปสร้างเวรสร้างกรรมเพิ่ม บ่ไปพยาบาทอาฆาตมาดร้ายเพิ่น บ่ไปจองเวรเพิ่น แม่นบ่แม่ใหญ่ โดยเฉพาะแม่ใหญ่น่ะ ผู้ถือศีลแปดนี่ ผู้มาประพฤติปฏิบัตินี่ แม่นบ่แม่ใหญ่ อยู่ให้ได้เด้แม่ใหญ่ เพราะว่าใจของเฮานี่มันสั่งได้ทีละอย่างเด้ อีหยังมันชัดเจนเฮาก็กำหนดนั่นเด้อแม่ใหญ่เด้อ กำหนดรู้ตัด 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 มีส่ำนั่นละ สบาย บัดนี้เฮาก็บ่ได้สนไผเนี่ย แม่นเฮาสิไปอยู่หม่องวุ่นวาย หรือว่าเฮากลับไปบ้านไปซ่องเฮา ไปวัดวาเฮา เจอคำดูถูก เจอการกล่าวร้ายใส่ร้าย เฮาก็อยู่ได้ เฮาก็ยิ้มได้ ไปพ้อลูกหลานเฮามันขี้ดื้อ เฮาก็อยู่ได้ แม่ใหญ่ ยิ้มเฉยเว้ย ช่างมัน ฉันไม่แคร์เนาะ แม่ใหญ่ สบาย แต่ว่าตราบใดที่ใจเฮามันยังฮ้อนฮน ยังกระวนกระวาย ยังหนหวย เว้าภาษาบ้านเฮานี่ล่ะ มันยังหนหวยอยู่ มันยัง โอ้ย นั่นแสดงว่าเฮาบ่ได้จัดการกับใจเจ้าของเด้อ มันสิออกนอกเลยเด้ทีนี้ มันสิออกนอกหลักการประพฤติปฏิบัติเลยเด้ นั่นหมายความว่าเฮาบ่ได้เอามาจัดการกับใจ ความนึกคิดของเจ้าของ ใช้หลักของการประพฤติปฏิบัตินี่มาบริหารจัดการใจเจ้าของ ถ้าเฮาคิดแบบนั้น แสดงว่าเฮานั่นสิไปจัดการกับสิ่งภายนอก ซึ่งมันเหนือกฎเกณฑ์ เหนืออำนาจ ต้องย้ำนะ มันเหนืออำนาจที่เฮาสิไปกำหนดกฎเกณฑ์ให้ได้ มันเหนืออำนาจเรา อำนาจของเราตรงนี้ก็คือ นี่ จัดการใจเจ้าของนี่ จัดเรียงให้เป็นระบบ ถ้าเฮาคิดไปจัดการทางนอกเนี่ย ไปติเสียง นั่นเรียบร้อยเด้ทีนี้ โอ้ย เสียงดังเว้ย นั่น ฮึ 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 ผมก็ฟังคือกัน แต่ว่าข้อดีของเฮาคือว่า เฮาห้ามบ่ได้ที่หูสิได้ยิน แต่ว่าเฮาห้ามใจเฮาได้ ห้ามโตเฮาได้ว่า อยู่ซื่อๆ เด้อ บังคับกายนี่ ใจนี่ ใจเป็นนาย กายเป็นบ่าวนี่ล่ะนี่ สถานการณ์จั่งซี้แหละ เฮาสิได้พิจารณาข้อธรรมของพระพุทธเจ้าว่ามันจริงแท้แน่นอนนี่ ใจเป็นนาย กายเป็นบ่าวนี่ ใจมันบอกกายนี่ สงบนิ่งเด้อ สงบนิ่งเด้อ มืออย่าขยับตามดนตรีเด้ สงบนิ่ง ทำท่าไว้ ใจมันบังคับกาย ถ้าตราบใดที่ใจมันบ่แข็งแรง เอิ้นว่าใจบ่แข็งแรง ใจบ่อาจหาญ ใจบ่ได้ผ่านการฝึก มันสิบังคับกายบ่ได้ แล้วใจเฮามันก็สิไปบังคับสิ่งภายนอก ถามว่าตอนนี้ เฮาสามารถไปบังคับให้เสียงนั้นหยุดได้บ่ บ่ได้ บ่ได้ แต่ว่าเฮาสามารถกำหนดใจเฮา สั่งใจเฮาได้บ่ สั่งได้ สั่งได้ มันมีหลายหลักเด้ หลักสมถะกรรมฐานนี่มันว่าเอาอารมณ์ใดอารมณ์หนึ่งมาตัด คือให้อยู่กับอารมณ์ใดอารมณ์หนึ่งเนี่ย สิ่งนั้นมันสิดับไปเอง สิ่งที่เฮาบ่สนใจ คืออาตมายกตัวอย่างในเบื้องต้น อาตมาเคยนะ เคยลองเด้ บ่แม่นว่าอาตมาเว้าเอง ไปเจอในสถานการณ์ซี้ล่ะ อยู่ใกล้กันจ้อยเด้ อยู่ใกล้ๆ เลยแหละ บ่เกิน 50 เมตรนี่ล่ะ เพราะว่างานเขามันก็กำหนดไว้เป็นปีเลยเนาะ มันก็ยกเลิกบ่ได้เนาะ อันงานเฮาก็กำหนดมาสู่ปีเนาะ มันก็ยกเลิกบ่ได้เนาะ ก็คือต่างคนต่างถ้อยอาศัยกันนั่นนะ เจ้าก็ทำหน้าที่เจ้าไป ข้อยก็ทำหน้าที่ข้อย ผู้ประพฤติปฏิบัติก็ทำหน้าที่ประพฤติปฏิบัติ โดยที่ไม่ให้ โดยเฉพาะผู้ประพฤติปฏิบัตินี่ มีใจที่อคติต่อเขา อาตมาเชื่อเหลือเกินว่าผู้เพิ่นม่วนนั่นเพิ่นบ่ได้มาเคียดให้เฮาเด้ แม่นบ่ เดี๋ยวสิว่าเพิ่นได้บาป หมู่เจ้าได้บุญ บ่แม่นเด้อ ดีบ่ดีเพิ่นได้บุญหลายกว่าหมู่เจ้าเด้ เพราะว่าหยัง เพิ่นบ่ได้เคียดหมู่เจ้า เพิ่นก็เต้นของเพิ่นแล้ว เพิ่นก็ม่วนเพิ่นเนาะ เพิ่นบ่ได้คิดฮอดหมู่เจ้าเด้ บ่ได้คิดฮอดพระมานั่งซี้เด้ เพราะว่าใจเพิ่นมันจดจ่ออยู่ในเสียงเพลง อยู่ในจังหวะ แม่นบ่ล่ะ แต่ว่าหมู่เจ้าติล่ะทีนี้ นั่งอยู่เจ้าโคแทนที่สิได้บุญบัดได้บาป ได้บาปนะ ไปคิดใส่หมู่เพิ่นพุ้น เอ้า บ่ฮู้จักกาลเทศะเนาะ แม่นบ่ คิดเบิ่งดีๆ เด้ ผู้ใดได้บุญได้บาปมากกว่ากัน อาตมาฟันธง 100 เปอร์เซ็นต์เลยว่า คนที่อยู่ในงานนั่น เขาบ่ได้คิดฮอดหมู่เจ้า บ่ได้คิดว่า โอ้ย มาสร้างรำคาญหมู่เจ้า บ่ได้คิดว่าอันนั้นอันนี้ บ่ได้คิดอิจฉาริษยาหมู่เจ้า บ่ได้คิดอคติหมู่เจ้า แม่นบ่ แต่กลับกันเด้นี่ พ่อแม่ครูบาอาจารย์นั่งอยู่ตรงหน้าผมนี่ ญาติธรรมพี่น้อง ผู้มาประพฤติปฏิบัติ ผู้มาทำใส่บาตร ทำบุญนำกันในเช้านี้ อาจสิคิดได้เด้ อาจสิคิดกลับกันกับเพิ่นนี่ คิดเบิ่งดีๆ เด้อ ไผสิได้บาป ไผสิได้บุญ แม่นอยู่เพิ่นอาจสิบ่ได้บุญ แต่เพิ่นก็บ่ได้บาป แต่ว่าสิเว้าจั่งซี้เดี๋ยวก็สิเถียงอาจารย์เด้อ อันนั้นน่ะ เว้าหมู่เจ้าคิด เว้าหมู่เจ้าคิด แต่ว่าผลของกรรมมันมีอยู่แล้วล่ะ การรบกวนผู้ประพฤติปฏิบัติ แต่ว่า ตัวนั้นอาตมาเว้าถึง เว้าหมายความว่าเว้าให้หมู่เจ้าคิดว่า อันเฮามาอยู่นี่นี่ มันเป็นคืออาจารย์ว่าบ่ เฮาคิดคืออาตมาว่าบ่ คิดคือผมว่าบ่ เห็นบ่ มันก็หายไป สู้เฮาบ่ได้ มันเป็นจั่งซั้น เพราะฉะนั้นในฐานะที่เราท่านทั้งหลาย ผู้ที่ขึ้นชื่อว่าเข้าสู่กระบวนการประพฤติปฏิบัติธรรม แล้วก็ผู้ที่มาทำบุญมื้อนี้ เฮ็ดจั่งใดจั่งว่าสิได้บุญ หลักการทำบุญ ก่อนให้ ขณะให้ หลังจากให้ มีส่ำนี้เด้ ก่อนเพิ่นสิชักชวนกันมาทำบุญมื้อนี้ เช้าวันที่ 26 วัดป่าศรีอรุณ โอ้ย ไปชวนลูกหลาน ชวนพี่ชวนน้อง ชวนญาติธรรม ชวนหมู่ชวนหยังมา มีความสุขแล้ว ไปฮอดชวน ไป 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 มื้ออื่นเนาะ ไปเนาะ นั่นล่ะบุญเกิดขึ้นแล้ว หลังจากชวนกันแล้ว คิดแล้วที่สิเอาหยังมาทำบุญ เอามาฮอดแล้วก็ ช่วงนี้ก็ โอ้ย จะแม่นมีความสุขหลาย ขณะให้นั่นเด้ ใส่บาตรน่ะเนาะ ใครอยู่รถแห่ไปแล้ว ถ้าช่วงที่เจ้าปั้นข้าวใส่บาตรนั่น ปั้นข้าวใส่บาตรนั่น ใจเจ้าบ่ได้คิดต่อหน้าบาตรเด้ ใจเจ้าคิดต่อรถพุ้น บ่แม่นว่าม่วนเด้ คิดพยาบาทเขาน่ะนะ อิหยังสิเกิดขึ้น บัดนี้เวลากลับไปแล้วเนี่ย คิดฮอดยามใด บ่สิเวลาผ่านไปเป็นวันเป็นเดือนเป็นปี คิดฮอดยามใด เฮาก็มีความอิ่มเอิบเบิกบานใจ นั่นล่ะบุญเจ้าได้เต็มที่แล้ว บุญเจ้าได้เต็มที่แล้ว ขณะก่อนสิเฮ็ด ขณะเฮ็ด หลังจากเฮ็ดไปแล้ว คิดฮอดยามใดก็มีความอิ่มเอิบเบิกบานใจ นั่นล่ะบุญได้เต็มที่แล้ว คุณยายเอ้ย บุญได้เต็มที่แล้ว บ่หล่นบ่ตกบ่เหี่ยไปไส แต่ว่ากลับกันเด้นี่ ช่วงก่อนสิเฮ็ด คิดฮอด ไปชวนผู้นั้นผู้นี้ เขาตกลงแล้วไปนำกัน หารถหาลามา นัดเวลามา มีความสุขอิ่มเอิบเบิกบานใจ ขณะให้ อันนี้ก็มีญาติธรรมล่ะ เพิ่นมาสนทนาธรรม อาจารย์ เพิ่นว่า อาจารย์ว่าบุญคือความสุขนี่ เฮ็ดแล้วมีความสุขแม่นบ่ แม่นอยู่ เพิ่นว่า โอ้ย ส่ำพอดอก เพิ่นว่า ผมเลยเวลาเห็นน่ะ ผมมีความสุข เพิ่นว่า โอ้ย ได้กินแล้วแฮ่งได้คักเลย เพิ่นว่า บักสองซาวนั่นนะครับ แต่ถามมันต่อไป เอา ไปเวลาอันนั้นแหละเป็นไง โอ้ย มีความสุขคือเก่า อาจารย์ ถ้าว่าบางคนมันแบบ ปัญญาไม่เกิดน่ะ มันบ่เปิดน่ะนะครับ นะ เฮาก็อย่าไปปองร้ายเพิ่นเด้อ สอนเพิ่นบ่ได้ก็ดีนะ อาตมานี่เป็นตัวอย่างนี่ อ้ายชายอาตมานี่เมาซุมื้อเด้ครับ เว้าบ่รู้เรื่องเด้ เมาซุมื้อ แต่ว่าอาตมาก็บ่เคยโกรธเพิ่นเด้ บ่เคยโกรธเพิ่น บ่เคยหยังเพิ่น คิดแต่ว่าเฮ็ดจั่งใดเพิ่นสิเซาได้ แต่ว่าคือเซาบ่ได้ดอก เซาบ่ได้คือเสร็จนั่นล่ะ เว้าง่ายๆ จั่งซั้นล่ะนะ มันเข้าเส้นเลือดแล้วนะ แต่ว่าเพิ่นก็โยะๆ เซาๆ โยะๆ เซาๆ โยะๆ ก็ประมาณนั้นนะครับ แต่ว่าเฮานี่สิไปเครียดเพิ่น ไปอันนั้นเพิ่น มันก็ธรรมดานะครับ คนเฮามันก็มีทางเดินของไผของมัน กรรมไผกรรมมัน ตั้งแต่สมัยพุทธกาลเนาะ พ้อพระพุทธเจ้าแท้ๆ ได้ฟังธรรมพระพุทธเจ้าแท้ๆ ก็บ่แม่นว่าสิสำเร็จทุกรูปทุกคนทุกตนเด้ ก็ต้องอาศัยเวลา อาศัยการบ่มเพาะบารมีเจ้าของไปเรื่อยๆ บ่แม่นว่าสิดี แต่ว่าพวกเฮานี่มันค่อนพุทธกาลนะ เอาแค่ว่าฮู้ดีฮู้ชั่ว ฮู้บาปบุญคุณโทษ ฮู้สิ่งที่ควร ฮู้สิ่งที่ละ แล้วชีวิตเฮามันสิมีความสุขในการดำเนินชีวิต มีความสุขในการดำเนินชีวิต ทุกคนนี่ล้วนแล้วมักสุขเกลียดทุกข์ทุกผู้ทุกคน เมื่อเฮาคิดลักษณะนี้แล้ว เฮาสิเกิดความเมตตา กรุณาต่อกัน เพราะว่าในสรรพสิ่งในโลกนี้ ล้วนแล้วแต่คือกันหมดบนพื้นฐาน มักสุขเกลียดทุกข์ทุกผู้ทุกคน บ่ว่าแต่สิเป็นสัตว์ บ่ว่าสิเป็นคน สัตว์ประเสริฐ แต่ว่าเราท่านทั้งหลายในฐานะที่เป็น ขึ้นชื่อว่าเป็นผู้ที่ฝึกหัดขัดเกลาเข้าของนี่ เป็นผู้ที่ฝึกหัดขัดเกลาเข้าของนี่ ให้ได้เอาตัวรอดในการใช้ชีวิต ในขณะปัจจุบันของเฮาเราท่านทั้งหลาย อยู่จั่งใดก็ได้ข้าน้อย อยู่ให้ง่ายนี่ หลักของผู้ประพฤติปฏิบัตินี่คืออยู่ให้ง่าย ผมไปหม่องใดผมก็ย้ำนักย้ำหนาเด้ ธรรมะก็บ่ได้เว้าหยังมากมายหรอกครับ เว้าส่ำนี้แหละครับ แม่นว่าอาตมาเคยวิจัยมา ยกตัวอย่างท่านพระอาจารย์มาทวีศักดิ์นี่ ท่านเก่งเด้ ท่านเรียนปริญญาโท จบมหาประโยค 5 เก่งทุกอย่างเลย แก้ปัญหาได้ทุกอย่าง เทศน์นี่บ่เคยซ้ำหม่องใดหม่องหนึ่งนี่ แต่ว่าถามมา เพราะว่าอาตมาบ่แม่นวิจัยดอก ประเภทว่าคิดเอาเองอะนะ แล้วก็ถามเพิ่นแหน่ แล้วก็ถามผู้นั้นผู้นี้ คำที่ท่านพระอาจารย์วิสุทธิ์เว้าไปประจำนั่น เพิ่นไปมาได้ก็เว้านะ เพราะว่าหยัง คือท่านพระอาจารย์วิสุทธิ์นี่ คือผมคือกัน เป็นหยังต้องมาเว้าแต่เรื่องเก่าๆ ท่านพระอาจารย์มหาทวีศักดิ์นี่ ท่านเทศน์แต่ละกัณฑ์นี่ แต่ละหม่องนี่ เพราะผมกับท่านก็ไปนำกัน กับท่านพระอาจารย์วิสุทธิ์ เอิ้นว่าเป็นเลข 11 พุ้นล่ะครับ ตองสามพุ้นล่ะ กับอาจารย์มหาทวีศักดิ์ อันวิชาการนั่น ธรรมะชั้นสูงชั้นกลาง เบื้องต้น อาจารย์มหาทวีศักดิ์ อนุวิปกถา อาจารย์มหาทวีศักดิ์เทศน์แบบเป็นลำดับขึ้นไปหมดเลยนี่ครับ ผลสุดท้ายสรุปความได้ ท่านพระอาจารย์วิสุทธิ์บอกว่าเทศน์ให้หยังครับ เครื่องหยิบผ้า เพราะว่าหยัง ยาย จำได้บ่ล่ะ จัก เพิ่นว่า นี่คำอาจารย์ใหญ่อาจารย์วิสุทธิ์ แม่นบ่ยาย จำได้บ่ล่ะ อาจารย์วิสุทธิ์มักเทศน์เรื่องหยัง จัก เทศน์ให้เครื่องหยิบผ้าฟัง คืออาจารย์มหาทวีศักดิ์ก็เทศน์ไป แต่ว่าบ่แม่นว่าบ่ได้เด้ เพราะว่าเฮาต้องคิดว่าเฮามองบุคคลเป็นพีระมิดข้าน้อย พีระมิดนี่แบ่งไว้เป็นสามส่วน พีระมิดนี่ยอดมันสิแหลมเนาะอาจารย์เนาะ มันแหลม ฐานมันสิกว้าง พีระมิดเป็นสามเหลี่ยมเด้อ คือเห็นภาพเนี่ย แล้วก็แบ่งเป็นสามส่วนคั่น ส่วนล่าง ส่วนกลาง ส่วนเทิง ส่วนล่างนี่มันใหญ่แม่นบ่อาจารย์ มันหลาย เปรียบสิแม่นว่าชาวพุทธเฮานี่ เห็นบ่ ส่วนที่เข้าวัดเพื่อสิทำบุญ พิธีกรรมนั่นนะครับ ให้ความสำคัญทางพิธีกรรม เข้าวัดทำบุญเพื่อต้องการความสุขเนี่ย พวก 50-50 นะครับ ฮู้แน่บ่ฮู้แน่น่ะ มันมีหลาย แม่นบ่ข้าน้อย เปรียบสิแม่นว่าเฮามองเป็นฐานพีระมิด แม่นบ่ข้าน้อย คนที่นับถือพุทธศาสนานี่ เฮามองลักษณะนี้เด้ เป็นพีระมิด ไอ้ส่วนล่างเนี่ยมันหลาย ถามว่าพีระมิดนี่ ถ้าตัดส่วนล่างออกนี่ มันได้บ่ พีระมิดก็ล่มเลยครับ คน เพราะฉะนั้นเฮาอย่ามองข้ามนี่ นี่คือหลัก ท่านอาจารย์มหาทวีศักดิ์ท่านสิ เปรียบจั่งซี้นะ คือนี่ คือเฮาอย่าถิ่มนะ เฮาอย่าถิ่มบุคคลเหล่านี้ เพราะว่าพ่อแม่ครูบาอาจารย์ที่ท่านอยู่เทิงสูงก็ นั่นก็ยกไว้ ก็คือว่าเพิ่นเต็มที่แล้วนะ แต่ว่าเฮาเราท่านทั้งหลายในฐานะที่พ่อแม่ครูบาอาจารย์เป็นพระนี่ เป็นพระสังฆาธิการ เป็นผู้ปกครองนี่ เฮาต้องมองระดับนี้นำนะ อย่าถิ่มเพิ่น ถ้าเฮาถิ่มเพิ่นแล้ว เฮาสิไปจั่งใดล่ะทีนี้ เป็นปัจเจกพุทธเจ้าเด้ครับ เห็นบ่ คือยอด คือบ่เอาผู้ใดนะ แต่ว่าในสังคมปัจจุบัน ชาวพุทธเฮานี่ ในประเทศไทยนี่ เฮาต้องมองระดับนี้นำ เฮาอย่าถิ่มเพิ่น พิธีกรรม การทำบุญประจำวัน คือพ่อใหญ่พาเฮ็ด คือญาติโยมผู้เพิ่นมาทำบุญใส่บาตรนี่ นี่คือบุคคลนี่ คือเขาพร้อมเนี่ย บัดนี้ส่วนกลางเนี่ย หม่องกลางนี่คือ นี่ คือผู้สนใจมาฟังธรรม อยากฟังธรรม อยากเรียนรู้ อยากประพฤติปฏิบัตินี่ มันก็มีน้อยกว่าส่วนล่าง เข้าใจบ่ครับ มันมีน้อยกว่าส่วนล่าง ก็คือเห็นบ่นี่ มาใส่บาตรแหน่ ได้ฟังธรรมแหน่ ได้ภาวนาแหน่ ได้รักษาศีลแหน่นี่ มันก็บ่หลายคือส่วนล่างเด้ บาดนี้ส่วนเทิงนี่ มันมีน้อยเด้ครับ หม่องยอดมันน่ะนะครับ เฮาแบ่งเป็นสามส่วน มองออกเนาะครับ พ่อน้อย เฮาแบ่งเป็นสามส่วน ส่วนเทิงนี่มันสิน้อย คือพ่อแม่ครูบาอาจารย์มานี่ ต้องการประพฤติปฏิบัตินี่ เข้าใจหลักของการประพฤติปฏิบัตินี่ มันมีน้อย แต่ว่าก็ขาดบ่ได้ ถ้าขาดส่วนใดส่วนหนึ่งไปนี่ ศาสนาพุทธนี่เฮาหมดไปจากประเทศไทย เพราะว่ามันสิค่อยหมดไปเรื่อยๆ ถ้าขาดผู้อยู่ข้างเทิงนี่ ไอ้ยอดที่สาม ส่วนที่สามน่ะ หม่องกลางอยู่ได้บ่ บ่มีผู้บอก บ่มีผู้สอน บ่มีผู้แนะ บ่มีผู้นำ ก็ไปบ่ได้ ส่วนล่างนี่แล้วเลยทีนี้ ไผมาเอาหยังเอาหมด แม่นบ่ มันเป็นจั่งซั้นครับ เมื่อเฮามองลักษณะนี้ เฮาสิ ในเบื้องต้นที่ผมเว้าไว้ว่า เฮาสิมีความเมตตากรุณาต่อกัน มองทุกสรรพสิ่ง มองทุกดวงจิตดวงใจนี่ เป็นเพื่อนร่วมเกิดแก่เจ็บตาย อนุเคราะห์สงเคราะห์ซึ่งกัน คือต่างคนต่างเกื้อกูลกัน ถ้าบ่มีส่วนล่าง ส่วนกลางก็อยู่บ่ได้ ไผล่ะนำข้าวน้ำโภชนาหารมาให้ อาหารการอยู่การกิน ปัจจัยสี่ ก็อาศัยบุคคลที่เป็นฐานนะครับ ที่เพิ่นม่วนตุ้มๆๆๆอยู่ในบ้านหั้นนี่ละ เพิ่นอาจสิเอาเงินมาถวายอาจารย์วิสุทธิ์ไว้ หมื่นสองหมื่น อาจารย์ เฮ็ดงานแต่ง เพิ่นว่า อาจารย์ ผู้ข้าบ่มีเวลา ผู้ข้างานแต่ง ผู้ข้าเอาเงินไว้จักหมื่นหนึ่งเด้ออาจารย์ ค่ากับข้าว นั่น อันนี้สมมุติเด้ อาจสิจริงก็แม่น อันนี้สมมุติเอา เพื่อเพิ่นได้ยินนะ เพิ่น โอ้ย บ่ได้ อาจารย์เว้า เอาไปให้ทีหลังก็บ่เป็นหยังดอก ก็ทำท่าเว้าไว้ผู้ข้าลืม ยากงานนั่นงานนี่ ก็บ่เป็นหยัง ให้อภัย มันเป็นจั่งซั้นแม่นบ่ พวกเฮาก็บ่ได้เด้ เจ้าสิมานั่งภาวนา พุทโธ พุทโธ ขวาย่างหนอ ซ้ายย่างหนอ ฟังอาจารย์ ฟังธรรมะนี่เฮ็ดจั่งใด ที่พวกเฮานั่งได้โดยอาการสงบนี่เพราะหยัง เฮาฮู้แล้ว ว่าหลังจากนี้อาหารในโต๊ะนี่เต็ม นั่งได้แล้วครับ เพิ่นปล่อยวางได้เฉย เพิ่นทำท่าแล้ว สงบเสงี่ยมแม่นแล้ว เพิ่นฮู้แล้ว ก็ลองบ่มีหยังข้างหน้าติล่ะ บ่มีหยังให้ฮู้ล่วงหน้าติล่ะ สิมานั่งเครียด เครียดให้ผมเลยนี่ อีก 5 นาที สิ 4 โมงบ่ พอลงแล้วบ่ อาจารย์ มันว่าเด้ ถ้าแม่น แต่ว่าตอนนี้พวกท่านนั่งนิ่งได้เด้ ผมเว้าฮอด 5 โมง พวกท่านก็นั่งได้เด้ แบบบ่เครียดให้ผมเลย เพราะว่าหยัง พวกท่านฮู้แล้ว โต๊ะอาหารน่ะเต็มแล้ว คิดแต่ว่าจักสิเลือกอีหยังเนี่ย เลือกบ่ถืก นี่หนักใจนำตัวนี้แหละ มันหลายโพด เป็นจั่งซั้นเด้ นี่คือ ถ้าเฮามองจั่งซี้ มันเป็นสิ่งที่เกื้อกูลกัน ขาดอย่างใดอย่างหนึ่งบ่ได้ ถ้าขาดพวกเฮาล่ะ ผู้ประพฤติปฏิบัติไปเนี่ย ญาติโยมใส่เสื้อบุญอยู่ไสแล้ว ผู้เพิ่นต้องการเอาบุญ แม่นอยู่ ไปเฮ็ดนำศูนย์อพยพ ศูนย์คนพิการ ไปเฮ็ดให้โรงพยาบาล มันก็ได้อยู่บุญ แต่ว่าเนื้อนาบุญ เนื้อนาบุญที่ดีที่สุดของโลกก็คือเฮานี่แหละครับ ผู้ประพฤติปฏิบัตินี่แหละ พระพุทธเจ้านั่นข้าวเองสั้น เฮ็ดบุญนำขอทาน ได้บุญบ่ ได้ แต่ว่ามันเฮ็ดจั่งใดมันสิได้บุญหลายกว่านั้นน่ะนะ มันมีอยู่ พุทธศาสนา ชัดเจนครับ เฮ็ดบุญนำสัตว์เดรัจฉาน 100 เทื่อบ่สู้กับเฮ็ดบุญกับคนที่ทุศีล คือบ่มีศีลหยังเลยนะ เทื่อหนึ่ง เพิ่นก็แบ่งไว้เป็นชั้น เป็นชั้น ชั้น แล้วพวกเฮานี่ เห็นบ่ มันเป็นสิ่งที่เกื้อกูลกัน โยมเพิ่นอยากได้บุญนำเฮา เพิ่นก็มาทำบุญ เฮาก็ต้องอาศัยปัจจัยสี่ ข้าวน้ำ เพราะฉะนั้นนี่ ในการหล่อเลี้ยงนี่ ธาตุเฮานี่ หลอมเป็นธาตุสี่ขันธ์ห้า รวมตัวเป็นตัวเฮานี่ ในการที่มีเหื่อมีแฮงประพฤติปฏิบัติ มานั่งภาวนาแบบตัดปลิโพธออกไป ตัดความกังวลออกไปนี่ ความสงบจึงค่อยเกิดขึ้นได้ง่าย เพราะว่าเฮาตัดสิ่งเหล่านั้น ตัดเรื่องความกังวลเรื่องอาหาร ความกังวลเรื่องสถานที่ ความกังวลเรื่องความปลอดภัย ตัดไปทุกอย่าง ก็นั่งได้ง่ายเลย หลับตาลงก็สงบโลด บ่ทันได้พิจารณา บ่ได้เบิ่งลมหายใจเด้ มันก็สงบโลด เพราะว่าเฮาอาศัยสิ่งเหล่านี้เกื้อกูลกัน บัดนี้เฮาผู้ประพฤติปฏิบัติน่ะ ถามว่า โอ้ย ผู้เพิ่นไปเรียนมหา เรียนชำนาญล่ะ บ่มีหยังดอก ก็ถามว่าไอ้ปริยัติที่เฮาสวดซุมื้อซุมื้อมาจากไสล่ะครับ ถ้าบ่มีมหา เฮาสิฮู้คำแปลบ่ บ่จักเด้ครับ เป็นจั่งซั้นเด้ มันอาศัยสิ่งที่เกื้อกูลกัน ผู้ที่เพิ่นประพฤติปฏิบัติ เพิ่นได้ขอนขอธรรม เพิ่นก็นำมากล่าวเฮาแบบบ่ปิดบัง แบบเข้าใจง่าย คือเรียบเรียงมาแล้ว จากประสบการณ์จริง ว่าเฮ็ดจั่งซี้ เฮ็ดจั่งซั้นเด้อ นั่งจั่งซี้เด้อ นั่งตรงๆ ซั้นเด้อ เบิ่งลมหายใจเข้าออก สตินั่งซั้นเด้อ นี่คือเพิ่นปฏิบัติมาจริงแล้ว เพิ่นก็นำมาเล่า มากล่าว มาบอก มาสอนพวกเฮา เฮาก็นำมาประพฤติปฏิบัติ เพราะฉะนั้นพีระมิดสาม แบ่งเป็นสามส่วนนี่ มันจั่งค่อยให้เฮาเราท่านทั้งหลายได้มองนี่เป็นห่วงโซ่ อาศัยซึ่งกันและกัน เอาละ มื้อนี้ผมขอจบเพียงเท่านี้ละ เผื่อมีโอกาสหน้า เอาไว้โอกาสหน้าค่อยว่ากันใหม่เนาะ เอาสุดท้ายนี่ ข้าพเจ้าผมอาตมาภาพก็หากแม่นว่า ได้กล่าวได้เว้าในสิ่งใดที่มันผิด บ่ถูกต้องตามหลักธรรมคำสอน บ่ถูกต้องนะ บ่ถูกอกถูกใจเราท่านทั้งหลาย ก็ขอให้ทุกสิ่งทุกอย่างได้เป็นอโหสิกรรม คำว่าอโหสิกรรมคือกรรมที่บ่ให้ผล เพื่อบ่ให้เป็นเครื่องกีดกั้นในการประพฤติปฏิบัติ กีดกั้นความเจริญในศีลในธรรมของเราท่านทั้งหลาย สุดท้ายท้ายสุดนี้ หากแม้นว่าแม่พ่อมีบุญบารมีที่พ่อแม่ครูบาอาจารย์ทั้งสองฝ่ายและญาติโยมก็ทำมาดีแล้วนะ จนสะท้อนย้อนกลับไปปกปักรักษาทุกดวงจิตดวงใจ จงเป็นผู้ที่มีความแกล้วกล้าหันหลังเลิกในการสร้างคุณงามความดี เจริญในหน้าที่การงาน เจริญโดยจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คิดนึกสิ่งไหนที่เป็นไปโดยชอบประกอบด้วยคุณธรรม สิ่งนั้นบ่ผิดกฎหมายบ้านเมือง บ่เลยวิสัยที่เราท่านทั้งหลาย ที่สิพึงได้รับแล้วใช้ ขอสิ่งที่ท่านตั้งใจแล้ว ปรารถนาแล้ว จงพลันสำเร็จ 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 ทุกท่านทุกคนทุกตนเทอญ สา